안녕하세요 신디니트 입니다. 오늘도 솔립사 두가지 컬러를 보여드릴께요. 왼쪽의 1376번 이구요. 오른쪽의 1377번 입니다. 1376번은 여기 면사가 약간 골드 카키에요. 그냥 딱 보면 카키인데 어쨌든 골드가 살짝 들어갔습니다. 그리고 카킷에 램술하고 인디핑크 솔립사가 들어갔는데 이 인디핑크 솔립사는 제가 지금까지 많이 썼던 그거랑 같은 컬러에요. 글씨를 워낙 많이 쓰셔서 아실 것 같아서 말씀을 드렸구요. 이 인디핑크하고 카키가 너무 잘 어울려요. 진짜 너무 예쁩니다. 이 카키가 이제 좀 그린 계열의 카키가 있고 좀 어두운 카키도 있고 어쨌든 계열이 되게 많잖아요. 근데 딱 핑크색하고 잘 어울리는 카키. 카키색 자체도 되게 예쁜데 이게 인디핑크하고 어우러져서 너무 예쁩니다. 이거는 6mm 실이구요. 제가 볼때는 되게 예쁜 것 같아요. 그리고 1377번 이구요. 이거는 어제 올린 1374번 보다 좀 더 핑크색 그리고 약간 더 가늘다고 보시면 돼요. 5.5에서 6mm 실이구요. 연한 레몬색 솔립사가 들어갔습니다. 이 핑크색은 어쨌든 노란색 계열하고 잘 어울리는 것 같아요. 그리고 이제 핑크색 램술이 들어가서 조금 더 핑크색인데 이 솔립사는 이제 레몬색이 들어가서 여기에도 어쨌든 레몬색이 섞였습니다. 근데 1374번이 좀 더 레몬색이 더 많이 나오고 좀 더 핑크색은 1377번이에요. 그리고 이 실이 조금 더 가늘어요. 1374번이 이제 솔립사 자체는 더 길고 풍성합니다. 그래서 6에서 6.5mm 실이었죠. 그래서 좀 더 핑크색이 진한게 좋으시면 이 실을 하시면 되고 조금 더 이제 솔립사가 더 풍성한게 좋고 노란빛이 더 많이 들어간게 좋으시면 1374번을 하시면 돼요. 조금 더 굵다라는 거 참고하시구요. 이렇게 두가지 컬러를 보여드렸습니다. 감사합니다.